폭탄 저기압의 영향으로 중부지방에 강한 바람이 불고 있고 특히 미시령에는 오늘 초속 45.7m의 폭풍이 관측됐습니다. 초속 30에서 40m의 돌풍이 몰아치고 있는 강원 영동 지역은 밤까지도 강풍이 계속될 것으로 보입니다. 강풍 경보가 내려진 강원도는 지붕이 날아가거나 승용차가 파손되는 등 이틀째 피해가 잇따르고 있습니다. 주요 국립공원은 오늘 오전부터 입산이 전면 통제됐습니다. 미 공화당 지도부가 트럼프를 당의 대선 후보로 공식 선언했습니다. 오는 11월 대선 본선에서 미 공화당 트럼프와 민주당 힐러리 후보가 맞붙는 구도가 사실상 확정됐습니다. 가습기 살균제 사망 사건 피해자 가족 대표가 옥시 영국 본사 주주총회를 방문하고 옥시 본사를 영국 검찰에 고발하기 위해 영국으로 출국했습니다. 방조제 시신 사건을 수사 중인 경찰이 신원 확인을 위해 국과수에 부검을 맡기고 상반신 시신에서 발견한 금리와 반지 등의 정보를 추가해 공개수배 전단을 다시 배포했습니다. 한 여성이 차를 몰고 청주공항 활주로를 10여 분간 주행하는 황당한 일이 발생했습니다. 지역 기관장 모임에 참석했던 여성으로 부대 안에서 군 관계자가 참여한 술자리가 벌어졌던 것으로 확인됐습니다.